자, 오늘은 오랜만에 아내가 끓여주는 염소탕이랑 밥을 먹도록 하겠습니다. 저희는 아침 겸 점심 한 끼하고 저녁 때 가볍게 이렇게 먹습니다. 아침 겸 점심에는 왕 같은 식사를 합니다. 저녁에는 잘 참이다 보니까 좀 소식으로 이렇게 하는 편입니다. 이게 저만의 건강 비결입니다. 일할 때 활동이 많을 때는 잘 먹고 활동이 적을 때는 적게 먹고 그렇게 잘 먹겠습니다. 저 혼자 먹는 게 아니고 제 앞에 아내가 있는데 제 아내는 여기 영상에 나오는 거 아직 쑥스럽다고 합니다. 아따 쑥스러워라. 그래서 제가 알았습니다. 한번 나오겠습니다. 했습니다. 간 맞아요? 다 여주서 갖고 온 간장. 다 여주셔야겠네. 이거는 가지를 쪄서 무친 겁니다. 아내가 너무 푹 쪄졌다고 걱정을 했는데 그것은 이빨이 싱싱할 때 얘기고 이빨이 오른쪽만 이렇게 먹는 사람들은 이게 좋습니다. 묵은 파김치요. 그 유명한 아침 염소탕은 이 부추가 들어가야 제맛이죠. 염소는 단백질 공급원 중에서 최고의 식품입니다. 특히 여성들에게 좋죠. 저도 좋습니다. 참 담백하고 평양옥이요? 아니? 아삭고기인데 이건 민남이잖아. 호박 넣는 거 먹어봤어.
호박은 새우젓이랑. 간이 딱 가끔 가다 보면 제가 안 먹는데 후루룩 소리가 나잖아요. 그건 제 목소리가 아니라 제 아내 목소리입니다. 앞에서 후루룩 이거는 마늘장아찌, 사람 된다는 마늘장아찌. 이거는 통으로 담았어요. 장단점이 있죠. 통으로 담으면 뭐 일일이 쪼개고 뭐 깔 필요 없이 그냥 담으면 됩니다. 근데 까먹을 때 불편한데 안 불편해. 차라리 어차피 처음에 그 생마늘 까가지고 막 집어 넣는 것보다 이렇게 간장이 절여졌다가 이렇게 까는 게 더 수월하죠. 그렇게 차라리 처음부터 쉽게 담아가지고 수월하게 까먹고 어렵게 까가지고 담아서 쉽게 까먹고 그거보다는 그래도 어차피 까는 거라면 절여졌을 때 까는 게 수월하니까 그게 낫거든. 마늘 겉에서도 좋은 성분이 우러나오고. 마늘장아찌 담는 거 쉬워요. 그냥 통마늘 쓱쓱 물에다 닦아가지고 흙 같은 거 다 따라내고 살짝 건조시켜가지고 그래가지고 그냥 유리병 속에다 넣고 뭐 소독시키고 막 유리병 아예 복잡하게 그게 별로 쉬워. 그냥 큰 유리병에다가 마늘 그냥 통마늘 그냥 갖다 집어넣어요. 넣고서 뭘 부느냐 아무것도 붓지 말고 식초 보여. 식초를 보면은 거기에서 아린맛하고 마늘의 좀 매콤한 그런 맛들이 싹 빠져요. 아린맛 같은 거. 그러고 나서 식초 딱 따라내고 나고 거기다가 이제 그 식초에다가 간장에다가 설탕 그냥 뭐 1대1 하는데 그렇게 복잡할 필요 없어. 내가 찍어 먹어가지고 맛있으면 되는 게요. 그러면 돼요. 그리고 한 몇 개 넣어놓으면은 맛있어요. 그죠? 노각 오이 노각입니다. 제가 37년 동안 병을 앓다 보니까 결론적으로 뭐 어느 병은 이거 먹어라 저거 먹어라 뭐 이게 좋다 저거 나쁘다 아니요. 그냥 그런 거 필요 없이요. 뭐 혈액 치수 그런 것도 필요 없이요. 건강 잘 먹으면 벌떡 일어나요. 무조건 잘 먹어요. 입이 맞는 거 잘 먹으면 돼요.
괜히 음식 안 드시고 나서 병원 가가지고 비싼 그 영양제니 그런 거 맞을 필요 없이 그 돈 있으면 맛있게 잘 먹어요. 사람들이 참 보면 엄청 안타까운 부분이 제가 그런 부분이에요. 어떤 부분이냐면 평상시에 제철에 나오는 과일이라든지 뭐 채소라든지 그거 비싸다고 막 발발발발 떨고 안 먹잖아요. 그러면은 나중에는 몸이 아프면은 그거 먹으려고 그거 좋다 해서 먹으려면 못 먹어요. 입맛이 안 돌아서. 예, 그때는 비싸서 못 먹는 게 아니라 입맛이 안 돌아서 못 먹어요. 그때 비싼 돈 가지고 병원 갖다 주고 주사 맞고 그러지 말고 제철 나오는 과일, 야채, 채소 이런 거 그 잘 드셔. 비싼 거 아니오. 병원 가서 주사 맞는 거 생각하고서 맛있게 드시면 돼요. 그죠? 저는 아파가지고 남들 막 감기 걸려 몸살 걸리고 막 입맛 없다고 못 먹는다고 그러면 한 숟가락만 먹어봐 이 죽이라도 좀 먹어봐 그러잖아요. 아이고 저는 그런 거 딱 질색이에요. 아프잖아요. 아파서 못 먹겠다 그냥 갖다 그냥 집어넣어요. 우리 식구 지금 밥 먹는지 오바이트 하더라도 계속 또 먹어요. 그래야 밥을 먹고 살 수가 있지. 한번 사람 밥 숟가락 놓으면 다음에 못 들어요. 오늘 힘들어도 10번이라도 들으면 내일 20번 들 수 있는데 오늘 한 번도 안 들으면 내일 아무것도 못해요. 입맛 없으면 약이려니 생각하고 약도 쓴 거 막 먹잖아요 살라고. 근데 이게 뭐 약보다 낫죠. 그지? 이건 모양이지. 가지 더 갖다 줘. 응? 가지 더 갖다 줘. 이거? 먼저 이거만 가져가. 제가 만성 신부전증 걸려가지고 병원에서 3개월밖에 못 쓴다고 저기 투석은 그 당시 돈이 너무 비싸서 엄두도 못 내고 그래서 시름시름 하다가 다 죽어가가지고 아무것도 못 먹을 때가 있었죠. 근데 맨날 음식 주는 게 만성 신부전증 신장이 안 좋을 때는 이거 짠 거 안 된다. 이거는 뭐 과일은 포타슘이 많아서 안 된다. 이거는 안 되고 저건 저래서 안 되고 먹으라는 게 맨 그냥 이 맛도 저 맛도 안 나는 그런 애미애비 승도 없는 그런 반찬을 만들어 가지고 막 미지근하고 그냥 이 간도 하나도 없고 소금 있는 거 먹으면 안 된다 그래가지고 그렇게 먹다가 나중에는 죽는 줄 알았어요. 에이 이판사판 그냥 이래 주거나 저래 주거나 마찬가지 그냥 짬뽕이나 한 그릇 먹고 죽는다고 그냥 그 짜고 맵고 한 거 그냥 이를 악물고 한 그릇 먹었더니 어떻게 된지 알아요? 그 다음 그 먹고 나서 벌떡 일어나가지고 그냥 제가 그 다음부터 밥 막 먹기 시작하고 막 뛰어들어가시고 이게 병원이 꼭 처방이 나쁘다는 건 아니에요. 사람은 자연 치유 능력이 있어서 자기가 제일 좋아하고 입맛이 땡기는 거 그거 먹으면 돼요. 물론 식이요법을 잘하면 검사 치수는 올라가요. 검사 치수가 정상이 돼요. 그러면 그거 좋다고 치수 정상됐다고 그러면 뭐예요? 아무것도 못 먹어가지고 귀이 쭉 빠지고 아이고 이러는 거예요. 차라리 치수 올라가도 아이고 아저씨는 왜 이렇게 치수가 많이 올라가시오.
실수 올라가고 상관없어. 내 발로 걸어와가지고 이 병원 투석으로 왔는데 그게 중요한 거지. 이 치수는 정상이 기발에서 묻어가지고 엠브라서 삐끗삐끗 하고 뭔 소용이시여? 잘 먹어야 돼요. 우리 안에는 반찬을 잘 먹어요. 밥은 조금 먹고 반찬은 엄청 갖다 먹어요. 그래서 어디에 이 반찬 식당에 가면 옛날에 미안해서 요것만 떠주세요, 저 주세요. 그래서 나중에 참 맛있네요, 맛있네요. 그래가지고 갖다 먹었어. 얼마나 야채를 좋아하는지. 어디 가서 쌈밥집 가면 우리 거 다 먹고 옆에 사람 냉겨놓은 먹고 그릇까지도 다 갖다 먹고 있어. 옛날 얘기지. 옛날 얘기야? 코로나 때문에. 요즘은 그래서 못 오고. 큰일 나? 제가 코로나 백신 2차 접종까지 해보니까 얻은 결론이 그런 거네요. 독감 주사 맞는 사람 있고 안 맞는 사람 있잖아요. 또 독감 걸리는 사람 있고 안 걸리는 사람 있고, 또 걸렸는데 이 독감 걸렸는데 아무 증상도 없이 지나간 사람 있고, 또 독감 걸렸는데 아주 죽으라고 고생하는 사람 있고, 백신도 그런 것 같아요. 백신이라는 게 우리 안에 항체가 생기면서 모델하우스 들어간 것처럼 코로나19를 좀 간접적으로, 비간접적으로 그 증상들을 우리가 체험하는 건데, 독감 맞아가지고 독감 주사, 그러니까 다시 말해서 이 독감 걸린 사람 그냥 지나간 사람은 백신 맞아도 그냥 지나가고 부작용 없고, 독감 주사 맞았는데 아프고 힘들잖아요. 그 사람도 백신 맞으면은 힘들고 아파요. 제 개인적인 생각이에요. 제 개인적인. 그럴 것 같아요. 거기 엄청 많다고 하는데. 내가 톡톡 무슨. 이 마누라가 아내가 앞에서 고기를 엄청 뚝배기다 까지 줬는데 많다고 하지 않고 그걸 다 먹는다고. 잘 먹었습니다. 입맛 없을 때는 약으로 먹고, 이것저것 못 먹겠다 하면 살라고 먹고. 살아야 할 이유는 아직까지도 내 주변에 내 손길이 필요한 사람이 있기 때문에 그래서 살려고 하는 겁니다. 제가 있어도만 없어도만 그런 손길이라면 이렇게 살려고 무등치지 않겠죠. 아직까지 주변에 저를 필요한 사람이 있기 때문에 제가 주사도 맞고 또 잘 먹고 이겨내고 그럽니다. 초석하는 사람의 롤모델이 되고 싶고, 맛있게 잘 먹어야 앞에 사람도 맛있게 잘 먹을 수가 있어요.
그래서 깔짝깔짝하면은 먹는 사람도 깔짝깔짝 힘들어요. 서로가 잘 먹어야 돼. 이걸 맞아 다 많은 거예요. 뚝배기는 마지막에 탄수화물이 딱 들어가서 그게 용해가지고 녹아져야 국물하고 하나가 돼서 맛있는 거예요. 그래서 오늘은 아내가 끓여주는 염소탕으로 한 그릇을 뚝딱 했습니다. 어제 화이자 백신 2차 접종했다고 고기를 먹어야 된다고 그건 믿든 안 믿든 그건 상관없고 야채 안에 먹고 기운 내라고 한 뚝배기 끓여서 그 고기를 다 먹어. 어. 옛날 저희 장모님께서 밥 한 톨도 남기지 말라고 하세요. 왜? 쌀 한 톨이 1미 7근이라고 해서 쌀 하나가 농부의 땀에 7근이 흘린대요. 이 농부가 땀을 7근을 흘려야만이 이 쌀 한 톨을 얻을 수 있다고 합니다. 그러니까 여러분들 쌀 한 톨도 남기지 말고 꼭 잘 드세요. 잘 먹었습니다. 이놈을 머리다 뒤집어 쓰면 안 되죠? 이렇게 반대로 이렇게 써요. 그거죠. 여러분 오늘도 잘 먹었습니다. 여러분 건강하시고 행복하시고 오늘도 멋진 하루 되세요. 코로나19 그까짓 거 별거 아닙니다. 백신 맞게 되면 맞는 거고 안 맞게 되면 버틸 수 있으면 버티고 그렇지만 웬만하면 맞으면 좋죠. 뭐 특별한 부작용이 없는 한 그래서 제가 백신 2차 접종을 마쳤습니다. 지금 다음에 또 제 편에서 백신 2차 접종 그 리뷰 곧 나갈 겁니다. 여러분 빠이빠이 안녕 잘 먹었습니다. 오늘도 찡끗 찡끗